సో హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఎక్సలెంట్ ఉంది వీడియో. సో అందరికీ నచ్చింది, ఖచ్చితంగా నచ్చింది అని అనుకుంటున్నా. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. అండ్ ఇన్స్టాలో ఫాలో చేయండి ఫ్రెండ్స్, అక్కడ కూడా ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. నేను ఎడిట్ చేసిన ప్రతి వీడియో టెలిగ్రామ్లో అండ్ ఇన్స్టాలో వస్తుంది, తప్పకుండా ఫాలో చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేద్దాం. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, మీకు నచ్చిన ఫొటోస్, మీ ఫొటోస్ కావచ్చు, ఏదైనా ఫొటోస్. సో ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ నుంచి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ నుంచి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ వచ్చి కట్ చేసుకోండి. సో ఫ్రెండ్స్, ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ చివరి వరకు ఇలాగే యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఫస్ట్, సెకండ్, థర్డ్, ఫోర్త్, ఫిఫ్త్, మొత్తం 5 ఫొటోస్ ఉంటాయి ఫ్రెండ్స్. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా, వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. సో స్కిప్ చేస్తే కన్ఫ్యూజ్ అవుతారు. కన్ఫ్యూజ్ అవ్వకుండా క్లియర్గా యాడ్ చేసుకోవాలంటే చివరి దాకా వీడియోని చూడండి ఫ్రెండ్స్. సో ఇప్పుడు ఫస్ట్ ఏం చేద్దామంటే, ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి, సో ఇప్పుడు టైమింగ్ చెప్తా, ఆ టైమింగ్ దగ్గర యాడ్ చేసుకోవాలి. సో 3 ఫొటోస్ మాత్రమే యాడ్ చేసుకోవాలి. 12 సెకండ్, 20 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో ఈ ఒక ఫోటో పేస్ట్ చేసి, సో మళ్ళీ సెకండ్, దాని తర్వాత వచ్చే పేస్ట్ 13 సెకండ్, 23 మిల్లీ సెకండ్ దగ్గర, మళ్ళీ 15 సెకండ్, 4 మిల్లీ సెకండ్ దగ్గర, ఈ లాంగ్ ఫోటో వరకు. సో ఇక్కడ 1 2 3 ఫొటోస్ని యాడ్ చేసుకోండి. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి, సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి, సో ఇప్పుడు దీనికి కూడా టైమింగ్ చెప్తా, ఆ టైమింగ్ నుంచి మాత్రమే యాడ్ చేసుకోండి. సో ఇక్కడ 16 సెకండ్, 26 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో ఒక ఫోటో పేస్ట్ చేసి మధ్యలో ఒక ఫోటో గ్యాప్ ఇచ్చేసేయండి. మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చేయండి, మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో సేమ్ ప్రాసెస్, ఇంకో ఫోటో గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్. సో ఇప్పుడు మళ్ళీ లాంగ్ ఫోటో వదిలేసేయాలి, మళ్ళీ ఇంకో ఫోటోని పేస్ట్ చేసుకోవాలి. సో మళ్ళీ చిన్న సైజ్ ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో ఇలా కంటిన్యూగా ఇక్కడ వరకు యాడ్ చేసుకోండి. 22 సెకండ్, 10 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి, సో ఇప్పుడు థర్డ్ ఫోటో, మూడో ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి, సో ఇప్పుడు మళ్ళీ మధ్యలోంచి ఉంటుంది. సో ఇక్కడ 17 సెకండ్, 2 మిల్లీ సెకండ్ దగ్గర చిన్న సైజ్ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ ఇక్కడ 1 2 3 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ 3 ఫొటోస్ వదిలేయండి, మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో ఇక్కడ వరకు లాస్ట్. సో ఈ ఫోటో వరకు 22 సెకండ్, 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కూడా కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి, సో ఇప్పుడు మూడవ ఫోటో అయిందిగా, నాలుగవ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి, సో ఇప్పుడు దీనికి కూడా మధ్యలోంచి యాడ్ చేసుకోవాలి. సో ఇక్కడ 18 సెకండ్, 11 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో ఇక్కడ పేస్ట్ చేసి మధ్యలో 1 2 3 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సో సేమ్ మళ్ళీ 3 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో
పేస్ట్. సో 3 ఫొటోస్ మాత్రమే ఉంటాయి. సో ఇక్కడ 1, 2 అండ్ 3 ఇక్కడ వరకు 3 ఫొటోస్ మాత్రమే యాడ్ చేసుకొని మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి, సో ఇప్పుడు 4 ఫొటోస్ కంప్లీట్ అయినాయిగా. ఇప్పుడు 5వ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి, సో ఇక్కడ ఇప్పుడు కంటిన్యూగా ఫస్ట్ ఫోటో నుంచి పేస్ట్ చేసుకోవాలి. సో ఫస్ట్ ఫోటో పేస్ట్. సో సెకండ్ ఫోటో సేమ్ పేస్ట్. సెకండ్ ఫోటో కూడా పేస్ట్ చేసుకోండి. సో మళ్ళీ థర్డ్ ఫోటో పేస్ట్. సో ఇలా కంటిన్యూగా యాడ్ చేసుకోవాలి ఫ్రెండ్స్. సో టైమింగ్ చెప్తా, ఆ టైమింగ్ వరకు ఇలాగే ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇక్కడ 11 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి మధ్యలో గ్యాప్ ఇచ్చేసేయండి. గ్యాప్ ఇచ్చి, సో ఇక్కడ 24 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి మళ్ళీ పేస్ట్ చేసుకోవాలి. సో ఇక్కడ నుంచి చివరి వరకు సేమ్ ఇక్కడ లాస్ట్ 29 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకుంటే ఆల్మోస్ట్ ఎఫెక్ట్ కంప్లీట్స్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో వీడియో అందరికీ నచ్చింది అని అనుకుంటున్నా. నచ్చితే చూసిన ప్రతి ఒక్కరు చూసి వెళ్ళిపోకుండా ఒక్క లైక్ కొట్టండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.